హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వ్లాగ్ ఏంటంటే నేను ఒక వాటర్ ఫాల్కి వెళ్తున్నాను అండ్ ఆ వాటర్ ఫాల్ నేమ్ వచ్చి షిఫెన్ వాటర్ ఫాల్. ఇప్పుడైతే నేను ట్రైన్లో ఉన్నాను. వర్షం పడుతూ ఉంది అండ్ ట్రైన్ విండోలోంచి వ్యూ మాత్రం చాలా బాగుంది. అండ్ ఈ ట్రైన్ ట్రాక్ కూడా హిల్స్ మధ్యలో ఉంది. ఈ ట్రైన్ జర్నీ మాత్రం నేను నా లైఫ్లో మర్చిపోలేను. అసలు ఇలాంటి ట్రైన్ జర్నీ నేను ఎప్పుడు చేయలేదు. చుట్టూ అంతా హిల్స్ అండ్ రివర్స్, చాలా బాగుంది. ఈ ప్లేస్ పేరు వచ్చి షిఫెన్. ఇది తైవాన్లోనే వన్ ఆఫ్ ద ఓల్డెస్ట్ ప్లేస్ స్పెషాలిటీ ఏంటంటే ఈ ట్రైన్ ట్రాక్ ఉంటుంది కదా, అది స్ట్రీట్ షాప్స్ ఉంటాయి కదా, వాటి మధ్యలో ఉంటుంది. సో మీరు షాపింగ్ చేసేటప్పుడు మీ పక్కనే ట్రైన్ వెళ్తూ కనపడుతుంది. అండ్ ఈ ప్లేస్లో ల్యాంటర్న్ ఫెస్టివల్ చేస్తారు. ల్యాంటర్న్ మీద ఇలా విష్ రాసి పైకి వదిలితే అది జరుగుతుందని వీళ్ళ నమ్మకం. డిఫరెంట్ టాప్ వ్యూ, అసలు ఎంత బాగుందో ఈ ప్లేస్, చూసారా? సో ఫైనలీ మా స్టేషన్ వచ్చింది. సో తైవాన్లో ట్రైన్ ట్రాక్స్ ఉంటాయి కదా, వాటిని క్రాస్ చేయరు. బట్ ఈ స్టేషన్ చాలా చిన్నగా ఉంది. సో అక్కడ స్టేషన్ స్టాఫ్ ఉంటారు కదా, వాళ్ళు దగ్గరుండి మరి ట్రైన్ ట్రాక్ని క్రాస్ చేస్తున్నారు. ఇది చాలా చిన్న విలేజ్లా ఉంది. ఇక్కడ సబ్వే అలాంటివి ఏమీ లేవు. బట్ ప్లేస్ మాత్రం చాలా బాగుంది. చుట్టూ అంతా హిల్సే. అండ్ మేము వచ్చినప్పుడు కూడా ఈ హిల్స్ మధ్యలో నుంచి వచ్చాం. ట్రైన్ ట్రాక్ ఈ హిల్స్ మధ్యలో ఉన్నింది. సో ఈ ప్లేస్ చాలా బాగుంది. అండ్ మేము వచ్చిన రోజు కూడా వర్షం పడుతూ ఉన్నింది. సో వెదర్ వల్ల ఇంకా చాలా బ్యూటిఫుల్గా ఉన్నింది. ఇది డ్రాగన్ ఫ్రూట్ ట్రీ. అక్కడ ట్రైన్ స్టేషన్లో దిగి అక్కడి నుంచి ట్రెక్కింగ్ స్టార్ట్ చేసాం వాటర్ ఫాల్కి. ఇది టెంపుల్, వీళ్ళ టెంపుల్స్ ఇలా ఉంటాయి. అసలు ఈ విలేజ్ అంతా హిల్సే ఉన్నాయి. హీఈస్ మై ఫ్రెండ్ అండ్ హీఈస్ ఫ్రమ్ తైవాన్. ఈ బ్రిడ్జ్ చూడండి ఎంత పెద్దగా ఉందో. ఈ హిల్ నుంచి ఆ హిల్కి వెళ్ళడానికి మధ్యలో ట్రాన్స్పోర్ట్కి ఈ బ్రిడ్జ్ని కన్స్ట్రక్ట్ చేస్తున్నారు. సో ఆ వాటర్ ఫాల్కి వెళ్ళేటప్పుడు వచ్చే రోడ్ వ్యూ కూడా అసలు చాలా బాగుంది. ఇది పార్కింగ్ ఏరియా. అండ్ ఇక్కడ కొన్ని షాప్స్ ఉన్నాయి, రెస్టారెంట్స్. అండ్ అక్కడి నుంచి లోపలికి వెళ్తే ఇలా ట్రెక్కింగ్ ఏరియా స్టార్ట్ అవుతుంది. అండ్ ఇక్కడ నుంచి లోపలికి వెహికల్స్ అయితే వెళ్ళలేవు, కంపల్సరీ నడవాల్సిందే. ఆ వాటర్ ఫ్లోటింగ్ సౌండ్ చాలా పెద్దగా వస్తుంది. ఆ బ్రిడ్జ్ దాటాక చాలాసేపు ట్రెక్కింగ్ చేయాలి. బట్ సరౌండింగ్స్ మాత్రం చాలా బ్యూటిఫుల్గా ఉన్నాయి. సో మేము ట్రెక్కింగ్ చేసిన అంత అలసటగా అనిపించలేదు. ఇక్కడ కనపడుతుంది కదా ఒక ట్రైన్ ట్రాక్. మేము వెళ్ళినప్పుడు ట్రైన్లో ఈ వేలోంచే వెళ్ళాం. ఇందాక మేము వెళ్ళినప్పుడు ఈ బ్రిడ్జ్ ఇవన్నీ చూసాం. సో ఈ బ్రిడ్జ్ దాటాలి.
ఇక్కడ కొన్ని ఫుడ్ స్టాల్స్ ఉన్నాయి. కొన్ని స్టోర్స్ కూడా ఉన్నాయి. ఇక్కడ గిఫ్ట్ ఐటమ్స్ అవన్నీ ఉన్నాయి. ఫైనల్లీ మేము వచ్చేసాం. ఇది ఎంట్రన్స్ అండ్ ఇక్కడ నుంచి వాటర్ ఫాల్ కనపడుతుంది చూసారా. ఇలా స్టెప్స్ దిగి వెళ్ళాలి. అసలు చాలా అంటే చాలా బాగుంది ఈ ప్లేస్. సో ఇది టాప్ వ్యూ కదా, అలా కాకుండా ఫ్రంట్ వ్యూ చూడడానికి మళ్ళీ వెళ్తున్నాం. ఈ ట్రాక్ ఉంది కదా, ట్రైన్ ట్రాక్, మేము వెళ్ళేటప్పుడు ఈ ట్రాక్ మీద నుంచే వెళ్ళాం. ఇదంతా ఫ్రంట్ వ్యూ. వెళ్ళేటప్పుడు ఒక వే ఉంది అండ్ రిటర్న్ బ్యాక్ ఇంకో వే ఉంది. బట్ రెండు ప్లేస్లు చాలా సేఫ్టీగా ఉన్నాయి. ఇలా అంతా గ్రిల్స్ ఉండి సైడ్స్ అంతా అలా చాలా సేఫ్టీగా ఉన్నాయి. ఈ ప్లేస్ వదలడానికి అసలు మనసే రాలేదు, బట్ వెళ్ళాలి. ఇంకా మేము రిటర్న్ అయిపోయాం. ఇక్కడ పార్కింగ్ నేను స్టార్టింగ్లో చూపించా కదా, ఆ ప్లేస్ ఇది. ఇక్కడ కొన్ని రెస్టారెంట్స్ ఉన్నాయి. సో లంచ్ ఇక్కడ చేసేసాం. సో రిటర్న్ బ్యాక్ టు ట్రైన్ స్టేషన్. ఇదే ట్రైన్ స్టేషన్. మేము స్టార్టింగ్లో ఇక్కడ దిగాం అండ్ ఇది ట్రైన్ వచ్చింది. ఈ ప్లేస్ ఒక హైలైట్ అయితే ఇక్కడికి రావడానికి మా ట్రైన్ జర్నీ ఇంకో హైలైట్. సో ఇక్కడ ట్రాక్ చూసారు కదా, మొత్తం హిల్స్ మధ్యలో ఇలా ట్రాక్. అండ్ నేను ట్రైన్లో చాలాసార్లు జర్నీ చేశాను, బట్ ఇదే ఫస్ట్ టైం నా ట్రైన్ని ఏ డ్రైవర్ అయితే నడుపుతున్నారో ఆయన పక్కన కూర్చొని ట్రైన్లో జర్నీ చేయడం. అండ్ ఇక్కడ కనపడుతున్నారు కదా, ఈయన ఈ ట్రైన్ డ్రైవర్. ఈ ట్రైన్ చాలా చిన్నగా ఉంది అండ్ ఇక్కడ డ్రైవర్ ఉన్న బాక్స్కి అండ్ నార్మల్ బాక్సెస్కి సపరేషన్ లేదు. సో మీరు ట్రైన్ డ్రైవర్ పక్కనున్న సీట్స్లో కూడా కూర్చోవచ్చు. అండ్ ఈ రోడ్డు చూసారా, అసలు ఎంత బాగుందో. అసలు ఈ ఎక్స్పీరియన్స్ అసలు లైఫ్లో ఎక్కడ రాదేమో. సో లాస్ట్కి మేమైతే తైపే వచ్చాం. తైపే వచ్చి తైవాన్ క్యాపిటల్ సిటీ. ఇప్పుడు కనపడుతుందంతా తైపే ట్రైన్ స్టేషన్.
ఈ ట్రైన్ స్టేషన్ కంటే కూడా షాపింగ్ మాల్ ఎక్కువ ఉంది. ఐ థింక్ గర్ల్స్ మాత్రం ఇలాంటి ట్రైన్ స్టేషన్స్ ఉంటే కంపల్సరీగా ట్రైన్స్ మిస్ అవుతారు ఈ షాప్స్లో ఉన్న ఈ ఐటమ్స్ ఇవి చూస్తూ. సో మేము ఇప్పుడైతే బస్ టికెట్ తీసుకోవడానికి వెళ్తున్నాం. ట్రైన్ స్టేషన్లోనే బస్ టికెట్స్ కూడా అమ్ముతారు అండ్ బస్ స్టాప్స్ కూడా ఇక్కడే ఉంటాయి. చాలా కౌంటర్స్ కనపడుతున్నాయి కదా, ఇవి డిఫరెంట్ బస్ కంపెనీ నేమ్స్. ఒక కంపెనీ నేమ్ చూస్ చేసుకొని అక్కడికి వెళ్ళి టికెట్ పర్చేస్ చేయడమే. అండ్ టికెట్ మీదే మీరు ఏ టెర్మినల్కి వెళ్ళి ఎక్కాలో మెన్షన్ చేసి ఉంటుంది. సో నాది 203 కింగ్ బస్. సో ఇది 203 కింగ్ బస్ వెయిటింగ్ జోన్. అండ్ ఇది నా టికెట్, నా సీట్ నెంబర్ 9. సో నేను ఇక్కడ కూర్చున్నాను. అండ్ రిటర్న్ బ్యాక్ టు యూనివర్సిటీ. If you like this video, please do like, comment and share my video. And don't forget to subscribe. Thanks for watching. Bye bye.